ކިހާވަރަށް މޮޅެއް. އެބައި. ވާހަކަ ނިމުނީތަ؟ އަދި ކިރިޔާ ފަށައިގެން މިއުޅެނީ. މިއަދު ދެމީހުން ވެގެން ކޮން މަޝްވަރާއެއް ކުރާ ދުވަހެއްތަ؟ މިއުޅެނީ މީނައަށް ވާހަކަ ފޮތެއް ދޭން ވެއްނު. ތީގެން ރަނގަޅު ވާހަކައެއް ނަގާބަލަ. ކަންތަކާ ޖެހުނީ. ދެން ވާހަކަ ފޮތެއް ވެސް ކިޔޭވަރެއް ނުވާނެ. ކީއްވެބާ ކޮއްކޮ އެހާވަރަކަށް ރޮނީ؟ އެއީ ކީއްވެގެންކަން އެނގޭތަ؟ ކީއްވެތަ؟ ބުނެބަލަ. ދަރިން ހޯދަން ވާނީ ދަރިން ހޯދުމުގެ ކަންތައްތަކަށް ތައްޔާރުވެގެން. އެހެންނޫނީ ކިހިނެއް މިފަދަ ޒަމާނެއްގަ ދަރިން ބަލަހައްޓާނީ؟ ދޮންބެދައްތަ ކޮއްކޮ ބަލަހައްޓާލެކޭ ރަނގަޅެއް ނޫންތަ؟ މައުސޫމް ވެސް ރަނގަޅެއް ނޫންތަ؟ އާ، މައުސޫމް ވެސް އަނބިމީހާއަށް އަޅާލާ. އެގޮތަށް ދެން ދަރިން ބެލެހެއްޓޭނެ. ދެމަފިރިން އެކަކު އަނެކަކަށް އެހީތެރިވެ ނުދީ ކުދިންނެއް ނުބެލޭނެ. އަޒްމީ ވެސް ކުއްޖަކު ހޯދާ ވާހަކަ ދައްކާނެ. އެކަމަކު އަހަރެން ބުނަން މަ ކުއްޖަކު ހޯދާނީ ލިބޭ ދަރިފުޅެއްގެ ބައްޕައަކީ ދަރިން ބެލެހެއްޓޭ ވަރުގެ މީހަކަށް ވަންޏާއޭ. އަޒްމީއަކީ ރަނގަޅު މީހެއް. ކުދިން ލިބުނީމަ ހާދަ ބޮޑު ބަދަލުތަކެއް އާދޭ. ހުރިހާ ބުރައެއް އަނބިމީހާއަށް. ލިބޭ ކުއްޖަކީ ބަލި ކުއްޖެއް ވެއްޖިޔާމު އެ ދެން ނިމުނީ. ނިދި ގެއްލުނީ. ދިރިއުޅުން ވެސް ގެއްލުނީ. މީހަކާ އިންނައިރު އިންނަންވާނީ ލަފާދާރު މީހަކާ. ކޮބާ ލަފާދާރަކީ؟ އެމީހަކު މަށަށް ހެޔޮވާން ޖެހޭ. ދަރިންނަށް ހެޔޮ ނޫނަސް ވަރިހަމަތަ؟ ދަރިން ބަލާ ހެދުމުގަ މައިންގެ މަސްއޫލިއްޔަތު މާ ބޮޑުވާނެ. ކަލޭ މަދީ މާ ޅަވާނެ. ދަރިން ބޮޑެތި ކުރުމުގަ ދެމަފިރިންގެ ހިއްސާ ހަމަހަމަވާނެ. ނޫންތަ ފަރާޝާ؟ އެކަކު އަނެކަކަށް އެހީތެރިވެ އަޅާލަން ވާނެ. އޭރަށް ދަރިންގެ ކަންތައްތަކުގަސް އެހެން ކަންތައްތަކުގަސް އަޅާލެވޭނެ. އެކަން ނޫންތަ ލޯތްބޭ މި ކިޔަނީ؟ އަހަރެން ހީކުރަނީ ލޯބިވަންޏާ އެކަނި އެކަންޏަކަށް ދުލެއް ނުކޮށްލާނެ. އެހީތެރިވާނެ. އަޅާލާނެ. ބުރައްޔާ އެއްކޮޅުގަ ހިފާދޭނެ. އެހެން ވީމަ މި ބުނީ ރަޝާ މި އަދި މާ ޅަވާނެ. ބުނަންތަ؟ ތިޔަ ލޯބި އޮންނާނީ ކައިވެނި ވަންދެން. ކައިވެނި ވީމަ ދެ ލޯބިވެރިން ވަކިވި. ދެމަފިރިންނަށް ބަދަލުވި. ދެން ޖެހެނީ އަނބިމީހާ ގުލާނުކުރަން. އެހެން ވިޔަކަ ނުދޭނަން. ހިލާ އެހެން ވިޔަކަ ނުދޭނަން. އަހަރެން ފިރިމީހާ އަހަރެން ބުނާގޮތް ހަދަން ވެސް ޖެހޭނެ. އަހަންނަށް އެހީތެރިވެސް ވާން ޖެހޭނެ. އެހެންނޫނީ އަހަންނަކަށް އޭނަ ކަންތައްތަކުގަ ލުއިފަސޭހަ ނުކޮށްދެވޭނެ. އަޅެ އަހަރެންގެ ބޭބެމެންނަކީ ނުބައި ފިރިންތަ؟ މަށަކީ ހިއެއްނުވޭ އަހަރެންގެ ބޭބެމެންނަކީ ނުބައި ފިރިން ހެނެއް. އާ، ނުބައިވާނެ ހެނެއް ހިއެއްނުވޭ ދޯ. ބަލަ، ނުބައިވުމުގެ ފުރުސަތެއް ނުދޭނަމޭ. އަންހެނުންގެ ސަބަބުން ތިހެން ވާންވެސް ޖެހޭނެ. ލާހިކެއްނޫން މަގޭ ފިރިމީހާ ފާޑު ފާޑު ކުރާކަށެއް. ބުނަން ރަޝްފާ، އެހާ އަވަހަށް މީހަކާ ނީންނާތި. އަދިވެސް ކިޔަވާނެ ފުރުސަތު އެބައޮތެއްނު. އަނެއްކާ މީހަކާ އިނަސް އެމީހަކު ބަހައްޓާވާނީ ފުރިހަމަ ކޮންޓްރޯލެއްގެ ދަށުގަ. އެކުވެރިކަމާ އޯގާތެރިކަން ނެތް މީހަކާ އެއްކޮށް މަށެއް ނޫޅެން. އަނެއްކާ އެހާ އަވަހަށް ކުދިން ހޯދަން ފަށާކަށް ވެސް ނުވާނެ. އޭރުން ދުވަސް ދިޔައީ. އެކަމުގަ އަހަރެންގެ ހިޔާލު މުޅިން ތަފާތު. ރަނގަޅު މީހަކާ އިނދެގެން ދިރިއުޅުމެއް ލިބިއްޖެ އަވަހަށް ދަރިއަކު ހޯދަން. އާ، އަވަހަށް ވިހަން ފަށަންޏާ އަވަހަށް މީހާގެ ދުވަސް ދާނެ. ވިހާގަދަވަންދެން ރަނގަޅަށް ބޭސްކުރެވިއްޖިއްޔާ އެކަމުގަ ގޯހެއް ނެތް. އެކަމަކު، ވިހަން ވަކި އުމުރެއް އޮންނާނެ. އާ، މިހާރު އެ ކިޔަނީ އަވަހަށް ނުވިހާށޭ. ޅަފަތުގަ މީހުންނާ އިނުމާ، ޅަފަތުގަ ދަރިން ހޯދީމަ މައްސަލަތަކާ ކުރިމަތިލާން ޖެހޭ. ދެމަފިރިން ކުދިން ހޯދުމުގެ މައްސަލާގަ ދެބަސްވެއްޖިއްޔާ އެއޮތީ ދެން މައްސަލަ ޖެހިފަ. އާ، މިއޮތީ މައްސަލަ ޖެހިފަތާ. އަހަރެން އެކަމާ ދެބަސްވީ ފަހުން އެއްބަސްވެވޭ ކަމެއް މަދު. މި އިށީންނާނަ. މީ ދެން އިށީންނަ ކަހަލަ ވަގުތެއް ވެސް ނޫނެއްނު. ތަނެއް ވެސް ނޫން ދޯ. ތަނާ މެދު ކީކޭ ބުނާނީ؟ އުމަރު ތިއުޅެނީ އަބަދު އޭނައަށް ބުރަކޮށް ވިއްޔަ. އަނެއްކާ އަހަރެން ވެސް އެހާ ބިޒީ. އުމަރު، އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ އަހާބަ. އަލަށް ކައިވެނި ކުރާ ދެމީހަކު ކުދިން ހޯދުމުގެ މައްސަލާގަ ދެބަސްވެއްޖިއްޔާ ދެން ހަދާނީ ކިހިނެއް؟ އިތުރަށް އެވާހަކަ ނުދައްކާނެ. ސީރިއަސްކޮށޭ؟ ބުނަންވީ އަހަރެން ކަންތައް ކުރާނެ ގޮތްތައް. ނޫނީ މީހަކު ކަންތައް ކުރަން އަހަންނަށް ފެންނަ ގޮތްތައް. އުމަރު ހަދާނެ ގޮތް ބުނެބަލަ. އެހާ ނުގުޅޭ ޚިޔާލެއްގެ މީހަކާ އިންނަންވީ ކީއްކުރަން؟ ރަޝްފާ. ރަޝްފާ ކާރީ އަހަރެން ސުވާލެއް ކުރަން. އަހަރެންގެ ގޮތަކީ ދެމީހުން މަޝްވަރާކޮށްގެން އެކަކު އަނެކަކަށް ދޫކޮށްގެން ގޮތެއް ނިންމުން. އެ ވާހަކައެއް ނޫނޭ އަހަރެން އަހަން މިއުޅެނީ. ކީކޭތަ؟ ބުނެބަލަ. އަހަރެމެން ދެމީހުންގެ ކައިވެނީ ކަންތަކާ މެދު ގޮތެއް ނިންމާކަށް ނުވޭތަ؟ ނޫނޭ، ނިންމަންވީ. ކޮންއިރަކު ނިންމާނީ؟ މިތާކު ނޫން ދޯ. މިރޭސް ނިދޭނެ ތަނެއް ނޫޅޭ. އައިޒާ. އަނގަ ނުބުނެ އޮވެ ނިދަނީތަ؟ ފަރާތެއް އުޅެލެވޭ. އަހަރެން މިއޮތީ ރުޅިއައިސްއެއް ނޫނޭ. އެކަމަކު ވާ. މިވެސް ދިރިއުޅުމުން އުޅޭ ދެމަފިރިން ވީ. އަޒްމީ އަހަންނާ ދޭތެރޭ އެއްގޮތަކަށް ވެސް ނުވިސްނާ. އެހެންނޫނަމަ އަހަރެން ބުނާ އެއްޗެއް ގަބޫލު ކުރާނެއްނު. މިނޫން ގޮތަކަށް އަހަރެންގެ ދިރިއުޅުން ބަދަލުވާނީ ކޮންއިރަކުންބާ؟ އަހަރެން ކަންތަކާ ތިހާ އަޅާ ނުލަންޏާ އަހަރެން މި ޖީޒާ ބުނާ އެއްޗެއް އަޑުއަހާ ހިތެއް ނުވޭ. ތިޔަ ބުނި އެއްޗެއް އިނގޭތަ؟ ތިޔަ ތިފެންވަރުގެ މީހުންގެ އާދަ. މަށަށް ކީއްވެބާ މީހަކާ މި އިނދެވުނީ؟ މީހަކާ އިންނަން ޖެހޭ. އެކަމަކު ކުއްޖަކު ހޯދާގެން ވާކަށް ނޫން. ކުދިންގެ ވާހަކަ ހުއްޓާލާ. ކުރިން ވެސް ބުނީމެއްނު ކުދިން ހޯދާނީ ކުދިން ބެލޭ ވަރުގެ މީހުންނޭ. އަހަރުންނަށް ވުރެ މާ ދަތިކޮށް އުޅޭ މީހުން ވެސް ކުދިން ހޯދާގެން އެބައުޅޭނު. މައްސަލައަކީ ތިއޭ. އަހަރުމެން މީ އެހެން މީހުންނެއް ނޫނެއްނު. އަހަރުމެން އުޅޭނީ އަހަރުމެން އުޅޭ ގޮތަށް. އެހެން މީހުން އުޅޭ ގޮތަކަށެއް ނޫން. ކޮންމެ ރެއަކު މީ ކޮންފަދަ އުނދަގުލެއްތަ؟ ކަލޭ ކައިރި ބުނެފިން މަށަށް އުނދަގޫ ނުކުރާށޭ. އެކަމަކު ޖީޒާ. ކޮން ޖީޒާ ކިޔާކަށްތަ؟ އެ ކައި ފިރިމީހާ ނޯ. ވަރިހަމަ ފިރިމީހާ ވިޔަސް. ހާދަ ލަސްވެއްޖެ. މައުސޫމް، އަހަރެން މިއުޅެނީ މީހަކާ އިންނާށޭ. މީހަކާ އިންނާށޭ؟ އާ. އަދި ކިރިޔާ ދުނިޔެ ފެންނަން ތި އުޅެނީ. ކޮންމެސް ދުވަހަކު އެކަން ވެސް ކުރަން ޖެހޭނު. އަންނަމަން ކޮޅު ދޮވެލާ ކަންތައްތައް ކޮށްލާނެ މީހަކު ވެސް ހޯދަން ޖެހޭނު. އެހެންނު؟ އާ، އާ، ނުކޮށެއް ނުވާނެ. އެކަން ބުނަން. އަހަންނަށް ހިއެއް ނުވޭ ދެން ތިވާވަރުވެސް ވާނެހެނެއް. ދުވަހެއް ދުވަހަކަށް އެއްޗެހި އަގުބޮޑުވަމުން މިދަނީ. ދުވަސްކޮޅަކު އިވޭނެ ހަސަނު ދަންޖެހިފަ އޮތް ވާހަކަ ކަންނޭނގެ. ލޭއަޅާ ކުއްޖަކާ ކުދިކިޔާ އަނބަކާ ކަލޭގެ ދިރިއުޅުން ވަރަށް ރަނގަޅެއްނު. ތަގްދީރު ނިޔާކުރި ގޮތް. އަހަރެން ވެސް ހިތަށް އަރާ މިހާރު މި އަޅާލާ ވަރަށް ވުރެ ބޮޑަށް އެ ދެމައިންނަށް އަޅާލަން ވާނެ. ތިއޭ އަހަރެން ބުނާ ވާހަކައެއް. ފިރިހެނުން ލާރި ހޯދަން އުޅެފަ ގެޔަށް ގޮސް އަދި ކުދިން ވެސް ބަލަން ވީދޯ؟ ތީ ވަރަށް ބޮޑު ގޯހެއް. ދަރިން ބަލާ ބޮޑެތި ކުރުމުގަ ދެމަފިރިން ހިއްސާވެސް އެއްވަރު ވާން ވާނެ. ތިޔަބުނާ ހިއްސާގަ ފިރިމީހާ ދާން ޖެހެނީ ކިހާ ވަރެއް؟ 50-50. މިޒަމާނުގެ ދިރިއުޅުމަކީ 50-50. އެކަން ބުނަން. އަހަރެންގެ ދިރިއުޅުމަށް ބަލާއިރު ހުރިހާ ކަމެއް ބަލަހައްޓަނީ އާންޓީ. ދައްކާ ވާހަކަތަކާ، ހަގީގީ ދިރިއުޅުމާ، ރޭޑިއޯ ޕްރޮގްރާމްތަކާ މީ ވަރަށް ތަފާތު އެއްޗެއް. ފަރާޝާ، ފަރާޝާ، އޭ ފަރާޝާ، ތެދުވެ ވަރަށް ބަނޑުފައިވެގެންނޭ މި. އޭ. ސާމީ، ކިހިނެއް ނުނިދާ ތިހުރީ؟ ކަމެއް ނެތް ބައްޕާ. ހޫނުވާތީ ފިނިކޮށްލަން މަޑުކޮށްލީ. ދެންމެތަ ތިއައީ؟ ނޫނޭ، އިރުކޮޅެއް ވެއްޖެ. ބަނޑުފައިވެގެން ހޮޓަލަށް ގޮއްސަ މީ. ފަރާޝާ ކޮބާތަ؟ އޭނަ ކާން ހަދާދޭކަށް ނުތެދުވޭތަ؟ އޭނަ އޮތީ ނިދާފަ. ގޮވާ ގޮވާސް ނުހޭލި. ކީއްވެ މަންމައެއް ނުގޮވީ؟ މަންމަ މުޅި ދުވާލު ގޭގެ މަސައްކަތް ކުރަނީ. ދެން ވަރުބަލިވެގެން ޖައްސާ ވަގުތު ގޮވާކަށް ނުވާނެ ނޫންތަ؟ އެހެންވެ އަޅާނުލީ. ދަރިފުޅާ، ތިޔަ ފާޑު ފާޑު ދައްކާނީ ފިރިންނަށް އަނބިން، އަނބިންނަށް ފިރިން. މައިންބަފައިން ދަރިންނަކަށް ފާޑު ފާޑެއް ނުދައްކާނެ. ބައްޕާ، ތިޔަ ވާހަކަ ނުދައްކާ. މަންމައާ ބައްޕަ އަޅުގަނޑުމެން ގެންގުޅުންގެ އަޅުގަނޑަށް އެނގޭ. މިއަދު މަންމައާ ބައްޕައަށް އެހީއަށް ބޭނުންވާ ދުވަހު. ބައްޕަ ބުނަންތަ ވާހަކައެއް؟ ފިރިންގެ މަގާމު ފިރިން ބަލަހައްޓަންވާނެ. އޭރުން ތިޔަހެނެއް ކަންތަކެއް ނުވާނެ. ބައްޕާ، ދެން ދުރުވެ ނިދިކުރަމު. ދަރިފުޅުވެސް ދޭ ނިދޭތޯ. ކޮންމެސް ޒުވާބު ނުކުރާތި އިނގޭ. ލައްބަ ބައްޕާ. އެކަނިވާއިރަށް ހަނދާންވޭ. އަހަރެން މި މަޑުކުރަނީ އާނއެކޭ ބުނާނެ ދުވަހަކަށް. އެންމެ ބޭނުން ކަމަކީ އެއީ. ޝިޔާނާ ގުޅުމުން ވަރަށް ހަމަޖެހިއްޖެ.